ขอนอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมต๋ามกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 22 เดือนพฤษภาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือนเก้าเหนือขึ้น 3 ค่ำ เดือนเก้าเหนือขึ้น 3 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบญาติโยมต้านตังหลายในรายก๋าน เสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ประจ๋ำเจ๊านี้ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านตังหลาย เป๋นประจ๋ำ เวลาตี 5 เถิง 6 โมง ทุกวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี วันนี้ก็มาปะกับญาติโยมเหมือนเดิม รายก๋านเสียงธรรมแสงอรุณนี้ ก็จะมีครูบาอาจ๋ารย์ได้สลับสับเปลี่ยนกั๋นมา ปบปะศรัทธาญาติโยม ปรึกษาหารืออู้จ๋า เปิดโอกาสหื้อญาติโยมได้โทรเข้ามาแลกเปลี่ยนถามปัญหาสนทนาธรรม แล้วก็ต้องขออนุโมทนา กับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้หื้อความอนุเคราะห์เกาะสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ เจียงใหม่ ละปูน เมืองน่าน เวียงป่าเป้า เจียงฮาย แม่แจ่ม วัดจันทน์ เมืองลี้ ฟังกั๋นทุกวัน มาปะกั๋นแล้วบ่หื้อได้คลาดแคล้วเสียเวลา ต๋อนนี้ก็ตี 5 กับ 15 นาทีแล้ว ญาติโยมตังหลาย พระพุทธรูป เป๋นพุทธนิมิตภายนอกสำหรับเป๋นตี้สักการะปู๋จากราบไหว้ ส่วนพระธรรมสำหรับมีไว้ หื้อเฮาได้ฟัง หื้อเฮาได้ฮู้ หื้อเฮาได้ฮ่ำเฮียน พระสงฆ์ก็มีไว้สำหรับคอยเตือน คอยแนะนำ บอกกล่าว จี๊แนะไปในตางตี้ดี อันนี้ในส่วนของภายนอก ถ้าเป๋นรัตนตรัยในส่วนของพุทธภาวะ ธรรมภาวะ สังฆภาวะนั้น เฮาก็จะต้องทำหื้อเกิดขึ้นโดยมีก๋านปฏิบัติ ศีล สมาธิ ปัญญา กำสอนตางพระพุทธศาสนาตี้ว่า ลักทรัพย์ทำหื้อโภคทรัพย์พินาศ หากอยากรวยต้องเสียสละแบ่งปั๋นหื้อตานนั้น ถ้าเฮาจะผ่อด้วยต๋าเนื้อธรรมดาธรรมดา ก็ว่าจะผ่อแบบวิทยาศาสตร์ตางโลก ก็จะหันตรงกั๋นข้ามกั๋น เพราะเมื่อขโมยได้แล้ว ย่อมทำหื้อมีทรัพย์ บ่หันแก่ความพินาศตั๊ดใด ในขณะเดียวกั๋นก็หันว่า ยิ่งจกจ่ายยิ่งออกไปก็ยิ่งตุ๊กข์ยิ่งจ๋น อันนี้เป๋นก๋านมองระยะสั้น ก๋านผ่อระยะสั้นจะทำหื้อหันอย่างนั้น ฉะนั้นก็จะต้องใจ๊อาศัยปัญญาในก๋านฮู้แจ้งตั๋วตี้สาม คือตั๋วภาวนามยปัญญานี่ เถิงจะผ่อหันตี้สุดแห่งวิถีกระแสกรรม สามารถทำความเข้าใจ๋กำสอนหื้อถูกต้องได้ แล้วจะหันว่า ยิ่งเป๋นผู้หื้อ ก็ยิ่งได้ ยิ่งเพิ่มพูน แต่ก๋านเป๋นผู้ตี้ไปลักขโมย คอร์รัปชัน ยิ่งทำหื้อโภคทรัพย์นั้นพินาศเสียหาย นอกจากนี้ก็ยังมีสัจธรรมในหลักธรรมก็คือ ยิ่งหื้อยิ่งกลับมา ยิ่งเอาก็ยิ่งสูญไป ท่านผู้ฟังญาติโยม ตานตี้เฮาหื้อไปเนี่ย บ่ว่าอย่างใดก็จะต้องเป๋นเหตุหื้อเฮาได้กลับคืน ฮับคืน ถ้าเฮาได้เป๋นวัตถุ ถ้าเฮาหื้อเป๋นวัตถุ เฮาก็จะได้วัตถุ เนี่ย หื้อแต่ของดีๆ เฮาก็จะได้สิ่งตี้ตอบแทนตี้เป๋นของดี แต่ถ้าหื้อสิ่งตี้บ่ดี เฮาก็ได้ฮับสิ่งบ่ดีกลับคืนมา คนส่วนใหญ่บางทีก็ทำตรงกั๋นข้าม คืออะหยังตี้ดีก็จะเก็บไว้กับตั๋ว ตี้บ่ดีเนี่ยเอาหื้อคนอื่น เนี่ย คนตี้ทำอย่างนั้น ก็อาจจะลืมกฎธรรมชาติไป สิ่งตี้เฮาใจ๊กั๋นเป๋นประจ๋ำ ญาติโยม ยิ่งเจริญเติบโตงอกงาม ในขณะตี้สิ่งตี้บ่ล่ำได้ใจ๊เป๋นประจ๋ำ ก็จะน้อยไป นะ หดไปหายไป นิ้วก้อยของเฮาก็เลยมีลักษณะน้อย มันบ่ล่ำได้ใจ๊ นิ้วโค้นิ้วจี๊นี่ใจ๊หมั่น มันก็เลยมีความแข็งแรง มีความเจริญเติบโต ฉะนั้นญาติโยม คนตี้ใจ๊ความบ่ดีหมั่นๆ ในตี้สุดความบ่ดีของตั๋วก็จะยิ่งใหญ่ขึ้นมา ควบคุมทุกอย่าง ตึงความคิด ตึงก๋านกระทำ ตึงกำอู้ ส่วนความดีในตั๋วนี่มันก็จะน้อยไปเหีย ญาติโยม เรื่องนี้ก็มีคนพิสูจน์มาแล้ว นะ ปัจจุบันนี่ญาติโยม เฮาจะต้องใจ๊สติปัญญาพิจารณาความฮู้เหล่านี้ ญาติโยมต้านสาธุชน ท่านผู้ฟังญาติโยม ความเป๋นอยู่ของคนในแต่ละประเทศเนี่ย เป๋นเครื่องกำหนดพฤติกรรมของคนในประเทศนั้น จาติใดศาสนาใด บ่มีความเจื้อเรื่องก๋านเสียสละแบ่งปัน ความเมตต๋า ก๋านหื้อตาน บ้านเมืองนั้นก็อดอยากแล้นแค้น เพราะบ่ได้ทำ ก็เลยบ่มี สังเกตได้เลยว่า บางบ้านบางเมือง บ่กองตก 6 โมงเย็นปุ๊บ เปิ้นก็จะปิดร้าน ทุกร้านปิดหมด บ่มีอะหยังหื้อกิ๋นแล้ว บ่เหมือนบ้านเฮา กาดโต้รุ่ง ก๋วยเตี๋ยวเตี้ยงคืน แล้วก็ร้านเปิด 24 ชั่วโมง ออกไปบ่ได้ ได้กิ๋นบ่อั้น เนี่ย บ่ว่าจะอยู่ตี้ไหน ก็มีหื้อกิ๋น เพราะว่าบ้านเฮาเมืองเฮานี่ หุมทำบุญ หุมหื้อตาน คนเมืองคนไทยเฮาก็เลยบ่มีวันอดอยาก มีก๋านมีงานก็ร่วมกั๋นตั้งโรงทาน นะ แจกจ่ายด้วยความตั้งอกตั้งใจ๋ ท่านผู้ฟังญาติโยม อย่างใดก็ต๋าม ก๋านมีจิตกึ๊ดตี้จะหื้อโดยตี้บ่หวังผลตอบแทนคือสุดยอดของก๋านทำ เพราะเป๋นก๋านหื้อเปื้อกำจัดความตระหนี่ตี้มันมีอยู่ในใจ๋ขว้างไปเลย เนี่ย ญาติโยม แต่ถ้าหื้อแล้วหวังตี้จะตอบแทนนั่นน่ะ มันก็จะลดก้าลงไป อานิสงส์ของก๋านหื้อมีก้ามหาศาล เป๋นปัจจัยสำคัญตี้จะนำไปสู่ความสมหวัง เมื่อสร้างทำบุญแล้วก็ต้องตั้งอธิษฐานจิต อานิสงส์ของก๋านหื้อนั้นก็จะทำหื้อเฮาได้ประสบความสำเร็จ ท่านผู้ฟังญาติโยม ก๋านปฏิบัติสมาธิภาวนานี่ เหมือนกับก๋านชาร์จแบตเตอรี่ ปกติจิตคนเฮานี่บางทีฟุ้งซ่านกระสับกระส่ายไปมาอยู่เสมอ คือเป๋นจิตตี้บ่มีก๋านพักผ่อน บ่มีก๋านว่าง จะเป๋นจิตตี้เหนื่อยล้า เพราะมันก่ำลังฮั่ว นะ สังเกตผ่อภาชนะอะหยังตี้มันฮั่วเนี่ย มันเก็บอะหยังได้บ่เมิน นะ ถ้าจิตฮั่วนี่ก็คือว่ามันวอกแวกไปมากระสับกระส่าย ก๋านทำสมาธิจ๋นสงบนิ่งก็เลยเปรียบเหมือนกับก๋านชาร์จไฟเข้าแบตเตอรี่ เป๋น ป๋นก๋านหื้ออาหารแก่จิต หื้อจิตได้พักผ่อน เปื้อหื้อจิตนั้นมีก๋ำลัง ถ้าเฮาสามารถประคองจิตของเฮาสงบนิ่งอย่างนี้ได้ เฮาก็ควรประคองฮักษาหื้อมันได้เมินเต้าตี้เมินได้ ก๋านนอนก็เหมือนกั๋นญาติโยม เฮานอนนี่เปื้อหื้อจิตได้พักผ่อน เพราะคนเฮาถ้ากึ๊ดอยู่ตึงตลอด ตึงบ่าวัน ตึงบ่าคืน บ่มีเวลาได้หยุดพักผ่อนนี่ มันก็แย่ เหมือนรถตี้ทำงานตลอด เดินทางไปบ่ได้พักเลย ตี้สุดมา รถมันก็ลุก็เสีย ความฮ้อนมันก็ขึ้น เปิ้นก็เลยหื้อมีก๋านหยุดพัก จิตเฮาก็เหมือนกั๋นนะ ญาติโยม ถ้าเฮาบ่พักเหียเลย กึ๊ดตึงบ่าวัน จะนอนก็ยังกึ๊ดอยู่ ตื่นเจ๊ามาก็ยังกึ๊ดอยู่ บางเรื่อง บางครั้ง บางที เรื่องราวนั้นผ่านไปเป๋นเดือนเป๋นปี๋ ก็เอายังมากึ๊ดอยู่ บ่มีเวลาได้หยุดได้พัก ประสาทเครียด ฉะนั้นเปิ้นถึงมีเวลาหื้อนอนกั๋น อย่างญาติโยมเขานอนพักผ่อนเนี่ยนะ ค่ำคืนมาก็หลับพักผ่อน ตื่นเจ๊ามา ตื่นแล้วนี่มันจะผ่องใส ร่างก๋ายกระปรี้กระเปร่า จิตใจ๋ก็เบิกบาน แต่ถ้าก่อนนอนเฮากึ๊ด นอนบ่หลับอำละ จิตมันตื่น เตี้ยงคืน ตี๋ 1 ตี๋ 2 ก็ยังบ่หลับเตื้ออี้นะ ตื่นมามันจะล้า มันจะอ่อน ก๋านนอนตี้เป๋นประโยชน์ก็คือนอนหื้อหลับสนิท บ่มีความกังวลฟุ้งซ่านไปต๋ามอารมณ์ แต่มันหมั่นเหมือนกั๋นเน่อ ตี้เฮานอนบ่หลับ เพราะหยัง เพราะเฮาป่อยใจ๋ไปต๋ามอารมณ์ตี้มันฟุ้งซ่าน บางทีผ่อข่าวก๋านบ้านก๋านเมือง ผ่อข่าวอาชญากรรม ผ่อหยังก็เอาไปฝัน ประสบเหตุก๋ารณ์เหมือนว่าตั๋วเองไปร่วมอยู่ในเหตุก๋ารณ์นั้น ฉะนั้นเวลาก่อนนอน เปิ้นถึงหื้อเปิดธรรมะก็ดี เปิดสวดก็ดี ฟังพระ จิตมันจะไปตังนั้น ญาติโยม บางทีเฮาป่อยหื้อมันไปต๋ามอารมณ์ฟุ้งซ่าน นอนกึ๊ดนั่นกึ๊ดนี่เลอะเทอะ มันเป๋นสาระ ใจ๋บ่มีสติฮักษา ป่อยหื้ออารมณ์เข้ามาปาใจ๋กึ๊ดไปตังหน้ากึ๊ดไปตังหลัง ในเสี้ยววินาทีนั้นเนี่ย กิเลสมันก็จ้องล่ะ ถ้าจิตเฮาอ่อนนี่มันสวมทันที มันโจมตี๋เลย แต่ถ้าจิตเฮาเข้มแข็งนี่ มันสามารถตี้จะเข้ามาได้อะ เนี่ย กิเลสบางทีมันก็จูงหื้อเฮาไปก่อบาปกรรมตางความกึ๊ด ป่อยหื้อจิตเลื่อยเปื่อย มันบ่มีจุดหมาย ถ้าเฮา ขอโต้ษ ดับลมหายใจ๋ต๋อนนั้นนี่ ญาติโยม เปิ้นฮ้องว่าหลงต๋าย ถ้าเฮาดับลมหายใจ๋ ตัดเวลานั้นพอดีนะ เปิ้นฮ้องว่าต๋ายอย่างบ่มีสติ บ่มีหลัก บ่มีตี้เปิ้ง นะ ญาติโยม เหตุเนี้ยญาติโยม ในตางพระพุทธศาสนา คนบ่าเก่าโบราณ หรือญาติโยมเขาหลายคนหลายท่านเองอะ ก่อนนอน เปิ้นจะสอนหื้อสวดมนต์ไหว้พระ นั่งสมาธิเจริญภาวนา จะพุทโธก็ได้ ปองหนอยุบหนอ ก็ว่าสัมมาอรหังก็ได้ อันนี้เป๋นกำภาวนา อะหยังก็ได้ ตี้เฮาได้ฮับ ตี้ปฏิบัติอย่างถูกจริต ตี้มันได้ปฏิบัติแล้วจิตเฮาสงบ นะ หื้อตั้งอยู่กับปัจจุบัน เปื้อจะล้างความกึ๊ด ล้างจิต ล้างใจ๋ จะได้หลับสบาย แล้วก็หลับสนิท เต้ากับเฮาได้ชาร์จแบตเตอรี่เข้าไว้ในจิตเฮานี่ เปื้อเป๋นพลังงาน ในก๋านตี้จะใจ๊งานแถมตลอดทั้งวัน ท่านผู้ฟังญาติโยม อย่างใดก็ดี แม้ว่าความมีอายุยืนจะเป๋นสภาพตี้คนเฮาปรารถนา อยากจะมีอายุยืนยาว แต่ตางธรรมเนี่ย เปิ้นบ่ได้ถือว่าความมีอายุยืนนั่นน่ะ เป๋นตั๋วตัดสินคุณค่าตี้แต๊จริงของจีวิต เครื่องตัดสินคุณค่าตี้แต๊จริงของจีวิตนั้นอยู่ตี้ว่าระหว่างตี้เฮามีอายุอยู่ ระหว่างอายุยังทรงไว้อยู่เนี่ย บ่ว่าจะสั้นหรือยาวก็ต๋าม คนได้ใจ๊จีวิตนั้นเป๋นอย่างใด ตั๋วเฮาน่ะ ขณะตี้มีจีวิตอยู่เนี่ย เฮาใจ๊จีวิตเป๋นอย่างใด คือได้อาศัยจีวิตนั่นน่ะ ไปก่อกรรมชั่วร้ายเป๋นบาปเป๋นโต้ษ หรือว่าอาศัยจีวิตนี้ ไปทำสิ่งตี้ดีงาม ตี้เป๋นประโยชน์ ก็ว่าทำอันใดตี้เป๋นอกุศล ก็ว่ากุศล ญาติโยม ดังกำตี้ปรากฏในธรรมบทกถา แปลออกมาแล้วเปิ้นว่า ในบรรดากุศลธรรมตี้เกื้อกูลแก่อายุนั้น ข้อตี้มีผลนักโดยตรงได้แก่เมตตากรุณา คือความฮักความปรารถนาดี มีไมตรีเกื้อกูลซึ่งกั๋นและกั๋น ปราศจากความอาฆาตพยาบาท คิดร้ายผูกใจ๋เจ็บ ดำรงต๋นอยู่ในอหิงสา บ่มีวิหิงสา กำว่าวิหิงสา ญาติโยม คือว่าเฮาจะต้องบ่ข่มเหงเบียดเบียนผู้อื่น แล้วก็บ่กึ๊ดมุ่งทำร้ายทำลาย นี่ญาติโยม ก๋านตี้คนเฮาจะละปาณาติบาต เว้นขาดจากก๋านทำลายจีวิต เนาะ ก็มีความละอาย ใจ๋ใฝ่เกื้อกูล ปฏิบัติไปอย่างนี้ก็เปื้อหื้อตั๋วเองเนี่ย มีอายุมั่นยืนยาว ความฮัก ความเมตต๋า ความปรารถนาดี มีมิตรไมตรี อันนี้ก็ส่งเสริมความมีอายุยืนเหมือนกั๋น ตึงตั๋วเก่าแล้วก็คนอื่น สำหรับตั๋วเก่าเมื่อเฮามีเมตต๋า จิตใจ๋เฮาก็ผ่องใสสดชื่นเบิกบาน ระบบก๋านทำงานต่างๆ ของร่างก๋ายมันก็ปกติ มันบ่ตึงบ่เครียด ทำงานคล่องแคล่วเบาสบาย ดูแล้วเนี่ย โอ้ สุขภาพดี สุขภาพก๋ายจะดี ก็ต้องมาสร้างสุขภาพใจ๋ มันเกี่ยวข้องกั๋น เฮามาผ่อบางคนเนี่ย โอ้ สีหน้าจุ่ม เปิ้นอายุยืน เพราะว่าจิตใจ๋เปิ้นผ่องใสเบิกบาน ระบบก๋านทำงานของร่างก๋ายก็ทำงานอย่างปกติ บ่ว่าจะเป๋นระบบหายใจ๋ ระบบขับถ่าย ระบบสูบฉีดเลือด นะ ในร่างก๋าย ลมปราณตังหลายอะ แต่ถ้าว่าคนนั้นบ่มีเมตต๋า บ่มีความเอื้ออารี บ่มีเมตต๋า คนนั้นจะบ่ผ่องใส หน้าเศร้าหมอง เมื่อหน้าเศร้าหมอง จิตใจ๋ก็ขุ่นมัว เมื่อจิตใจ๋ขุ่นมัวก็ระบบร่างก๋ายก็กระทบ เป๋นโรคนั้นโรคนี้ โรคกระเพาะอาหาร โรคเครียด ไปตี้ไหนก็บึ้งตึง หนักเนื้อหนักตั๋ว หนักหน้าหนักต๋า เนี่ย แต่ถ้าเฮาทำโดยความมีมิตรไมตรี ความเสียสละแบ่งปันเนี่ย ทำหื้อเฮามีอายุยืน เพราะว่ามันฟอกจากตังใน คนใดตี้มีความเกียจคร้าน หย่อนยานในความเพียร เถิงจะมีชีวิตอยู่ได้ 100 ปี๋ก็บ่ดี นะ ชีวิตของผู้ตี้มีความเพียรมั่นคง เถิงแม้จะมีเพียง 1 วันก็ประเสริฐกว่า ผู้ใดมีความซามตางปัญญา บ่มีสมาธิ เถิงจะมีชีวิตอยู่ได้ 100 ปี๋ก็บ่ดี ชีวิตของผู้ตี้มีปัญญา มีสมาธิ แม้เพียงวันเดียวก็ประเสริฐกว่า ผู้ใดตี้บ่หันอุดมธรรม เถิงจะมีชีวิตอยู่ได้ 100 ปี๋ก็บ่ดีอะหยัง ชีวิตของผู้ตี้หันอุดมธรรม แม้เพียงวันเดียวก็ประเสริฐ ชีวิตตี้บ่มีธรรมเนี่ยมันเป๋นโต้ษ ยิ่งอยู่เมินไปก็ยิ่งมีโอกาสตี้จะพอกพูนอกุศลหื้อมันหนา แล้วก็แผ่ตุ๊กข์หื้อกว้าง ส่วนชีวิตตี้ชอบธรรมบำเพ็ญประโยชน์ เถิงแม้จะอยู่เพียงในระยะเวลาอันสั้นก็มีคุณค่า ดังตี้ฮ้องว่าเป๋นชีวิตตี้ประเสริฐ ถ้าว่ายิ่งอยู่ยาวไปนักขึ้นก็ยิ่งเป๋นก๋ำลังส่งเสริมธรรมหื้อแข็งแรง สร้างสรรค์ประโยชน์สุขพร้อมเกื้อกูล เต้าตี้ได้อู้ได้กล่าวมาตึงหมดนี่ญาติโยม ในเรื่องข้อปฏิบัติเกี่ยวกับอายุ แล้วก็ก๋านทำหื้ออายุยืนนี่ ปอจะสรุปได้ก็ว่า บ่ว่าจะหลีกเลี่ยงเหตุซึ่งมาตัดรอน มาทอนชีวิตหื้อสั้นก็ดี จะปฏิบัติต๋ามวิธีก๋านฝ่ายรูปธรรม ในก๋านหื้ออายุยืนก็ดี จะดำเนินต๋ามข้อปฏิบัติตางจิตใจ๋เปื้อหื้อประสบอายุวัฒนะก็ดี หรือจะทำหื้ออายุมีคุณค่าตลอดเวลาตี้ดำรงอยู่ได้โดยก๋านทรงธรรมนี้ แล้วก็สร้างสรรค์คุณประโยชน์ก็ดี กู้อย่างนี่ญาติโยมล้วนต้องอาศัยกุศลธรรม ข้อนึ่งเป๋นแก๋นหลัก ญาติโยม เป๋นแก๋นหลักเป๋นประธาน เถิงจะมีความสำเร็จ นี่ญาติโยมต้านสาธุชนต้านผู้ฟัง เมื่อเฮาได้ยินได้ฟังแล้ว เฮาก็น้อมนำเอามาประพฤติปฏิบัติ ญาติโยม ก๋านตี้เฮาจะได้ความสุขความสำเร็จ มันเป๋นสิ่งตี้กู้คนปรารถนา คนเฮาตังหลายก็ดิ้นรนขวนขวายเซาะแสวงหาสิ่งตี้กึ๊ดว่าจะเพิ่มเติมส่วนตี้ขาดไปหื้อเต๋มเปี่ยมบริบูรณ์ เมื่อยังบ่ฮู้ว่าหนตางแห่งความสุขตี้แต๊จริงอยู่ตี้ไหน จะเข้าเถิงได้อย่างใด ก็เยียะหื้อเฮาต้องเวียนว่ายต๋ายเกิด แล้วก็วนเวียนอยู่กับเรื่องก๋านทำมาหากิ๋น ก๋านแสวงหาความสนุกสนานเพลิดเพลิน เกียรติยศจื้อเสียง ลาภยศเงินทอง องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงค้นพบว่า วิธีก๋านตี้จะเข้าเถิงความสุขตี้แต๊จริงได้นั้น ต้องเริ่มต้นจากใจ๋เฮาก่อน เพราะสุขอื่นยิ่งกว่าความสงบบ่มี นัตถิ สันติ ปรมัง สุขัง สุขอื่นยิ่งกว่าความสงบบ่มี นิพพานัง ปรมัง สุขัง นิพพานเป๋นสุดยอดของความสุขเนี่ย ญาติโยมต้านสาธุชน ญาติโยมตังหลาย บุญเนี่ย เป๋นบ่อเกิดแห่งความสุขใจ๋ เป๋นตี้มาแห่งความสำเร็จในชีวิต ถ้ามีบุญน้อย อุปสรรคก็นัก ถ้ามีบุญนัก อุปสรรคก็น้อย บุญกุศลนี่เป๋นเรื่องสำคัญสำหรับจีวิตของหมู่เฮา ตี้เฮายังต้องเวียนว่ายต๋ายเกิด สร้างบารมีกั๋น เปื้อหื้อไปเถิงจุดหมายปลายตาง คือก๋านทำตี้สุดแห่งธรรม เหมือนเดียวกั๋นกับองค์พระสัมมาสัมพุทธเจ้า พระอรหันต์เจ้าตังหลาย ตี้เปิ้นไปเถิงฝั่งแล้ว ญาติโยมต้านสาธุชน ก๋านได้หื้อ ก๋านได้เสียสละ เป๋นแนวตางของนักปราชญ์บัณฑิต เป๋นอริยประเพณีของอริยะเจ้าตังหลาย เหมือนเรื่องตี้เกิดขึ้นในอดีต เมื่อพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี มีเศรษฐีคนนึ่ง มีทรัพย์อยู่ 80 โกฏิ จะนักมอกใดบ่ฮู้เนาะ 80 โกฏิเนี่ย หน่วย สิบ ร้อย พัน หมื่น แสน ล้าน โกฏิ โกฏินี่นักเหลือล้าน นะ นักเหลือโกฏิก็ฮ้องเป๋นตื้อ พระเจ้าเก้าตื้อ มีทรัพย์เป๋นตื้อปู้นเนี่ย แสดงว่านักเหลือล้าน นักเหลือโกฏิ เศรษฐีคนนี้มีอยู่ 80 โกฏิ เป๋นมรดกตี้สืบมาจากป้อแม่ ในอดีตเศรษฐีเนี่ย เปิ้นเกยทำบุญหื้อตานถูกต้อง ทำกับเนื้อนาบุญ แต่ว่าบกพร่องในเรื่องศีล ตานแต๊ นะ ก็แสดงว่าบ่สมบูรณ์ ตานแต๊ แต่ว่าบกพร่องเรื่องศีล เนี่ย ญาติโยม ทำหื้อจะต้องมีร่างก๋ายตี้บ่พร้อม คือหลังก่องเหีย เตียวก็ขยกขยเยก ต๋าเหล่ ผิวหนังก็เป๋นตุ่ม เนี่ย อันเนี้ยเป๋นตี้ตั้งแห่งความเสื่อมเนี่ย บ่น่าเลื่อมใสต่อคนตี้ได้ปะ เนื่องจากบุคลิกภาพของต้านเศรษฐีก็บ่ค่อยดีเต้าใด ก็เลยทำหื้อคนทั่วไปบ่ฮู้ว่าบุคคลเนี่ยคือเป๋นเศรษฐี ต้านก็จะเป๋นตี้ขุ่นมัวใจ๋ จะต้องเจ็บใจ๋ขุ่นเคือง เพราะว่าคนตังหลายนี่ล้อเลียนโลด ในรูปร่างลักษณะของต้าน นอกจากนี้ต้านเศรษฐีก็ยังเป๋นคนตระหนี่ บ่ยอมบริจาค บ่ยอมเสียสละหื้อใผ บ่ยอมหื้อตานกับยาจก วณิพก พเนจร นักบวชตังหลาย นอกจากบ่หื้อคนอื่นแล้ว ก็บ่ยอมบริโภคใจ๊สอย เนี่ย จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง กั๋วเสีย กั๋วเสี้ยง เนี่ย ตรงกั๋นข้ามกับป้อแม่ของต้าน ซึ่งป้อแม่เนี่ยหื้อตานตลอด เนี่ย ทำมาเถิงเจ็ดเจ้นเจ็ดช่วงตระกูล เมื่อเศรษฐีคนนี้มาได้รับต๋ำแหน่งแตน ก็บ่ฮักษาจารีตประเพณีอันงดงามนี้ไว้ ป้อแม่เกยทำอย่างใด บ่ทำอย่างอั้น ป้อแม่เปิ้นเกยตั้งโรงทาน เศรษฐีคนนี้ก็เตเหีย เตโรงทาน เผาโรงทาน ไล่ ใผมาขออะหยังไล่ไป เก็บงำทรัพย์ไว้ เอาซ่อนเอาฝัง เนี่ย ญาติโยมตังหลาย บ้านของเศรษฐีตี้เกยมีสระโปกขรณี เป๋นตี้เผื่อแผ่หื้อสัตว์ตังหลาย สระน้ำนั้นก็กลับเหือดแห้ง ตี้มีอยู่ก็เป๋นตี้อยู่ของหมู่รากษส เป๋นตี้อยู่ของหมู่ผีเสื้อยักษ์เข้ามายึดครอง วันนึ่งเศรษฐีไปเข้าเฝ้าพญาเจ้าเมือง ซึ่งเป๋นธรรมเนียมของเศรษฐีในสมัยก่อนว่าจะต้องเข้าเฝ้าพญาเจ้าเมืองวันละสองเตื้อ สองเวลา ระหว่างเดินตางปิ๊กบ้าน เศรษฐีก็หันป้อจายคนนึ่งนั่งดื่มเหล้า แล้วก็กิ๋นกับแก้มด้วยความเอร็ดอร่อย หันขี้เมา นะ เศรษฐีเตียวปิ๊กบ้าน หลังจากตี้ไปเข้าเฝ้าพญาเจ้าเมืองแล้วก็เดินกลับบ้าน ถ้ายังเป๋นบ้านเฮาก็ก๋ายร้านเหล้าตอง เฮ้ หันขี้เหล้านั่งดื่มกิ๋นกับแก้มด้วยความเอร็ดอร่อย เหมือนคนบ่ตุ๊กใจ๋อะหยัง เหมือนคนบ่มีความกังวลอันใด เศรษฐีก็เลยนึกอยากลองดื่มพ่อง เปื้อตี้ว่าจะได้คลายความกลุ้มใจ๋ ทั้งๆ ตี้ตั๋วเองเนี่ย มั่งมี มีเงินมีทองเถิงขั้นเป๋นเศรษฐี บ่หันจะตุ๊กอะหยัง แต่มันตุ๊กอะ ตุ๊กเพราะว่าบ่ปอ อยากจะมีนักขึ้นกว่าเดิม อันนี้มันก็ตุ๊กเหมือนกั๋นนะ ตุ๊กเพราะบ่ปอ เนี่ย ตั๋วเองเป๋นเศรษฐีแต๊ๆ แถมอย่างนึ่งก็กลับถูกล้อเลียนในรูปร่างอัปลักษณ์ของตน เมื่อจะจัดพิธีดื่มสุราหื้อโอ่อ่า เหมือนเศรษฐีทั่วไปก็กั๋วว่าข้าทาสบริวารจะมาขอดื่มตวย ถ้าเขามากิ๋นตวยก็จะเสี้ยง เนี่ย จะกิ๋นก็กั๋วผลาญ จะทานก็กั๋วเสี้ยงนะ กั๋วเขามาขอกิ๋นตวย เศรษฐีนี่ก็อด เอา อดกลั้นความอยากไว้หลายวัน เมื่อทนบ่ไหว ก็สั่งคนใจ๊หื้อไปแอบซื้อเหล้ามาขวดนึ่ง จากนั้นก็ปาคนใจ๊เนี่ยออกไปนอกเมืองไปกิ๋นไก๋ เดินไปตี้ฝั่งแม่น้ำ แล้วไปหลบในพุ่มไม้ปู้นโต จะกิ๋นก็ยังซ่อนเนี่ย ซ่อนกิ๋นแต๊เนี่ย แล้วก็หื้อคนฮับใจ๊เนี่ย เอาขวดเหล้าเนี่ยไปวางไว้ตี้หมอบตี้ซ่อนพุ่มไม้ แล้วหื้อคนใจ๊เนี่ย นั่งสังเกตเหตุก๋ารณ์อยู่ หื้อระแวดระวัง บ่หื้อใผเตียวมาตางนี้ ตั๋วเองก็จะได้กิ๋นเหล้าอย่างสบายใจ๋ จากนั้นก็เริ่มตี้จะถอกเทรินเหล้าใส่แก้ว ลองกิ๋นผ่อลอ เออ หันขี้เหล้ากิ๋นนี่มันลืมตุ๊กข์ลืมยาก ก็จะลองดื่มผ่อลอ อยากลอง ส่วนป้อของเศรษฐีนั้น ไปเกิดเป๋นต๊าวสักกะเทวราชอยู่บนเทวโลก เพราะว่าทำบุญหื้อตานมาตลอด ตลอดชีวิตของป้อเศรษฐีนี่นะ สั่งสมบุญมา แม้พระพุทธศาสนายังบ่อุบัติเกิดขึ้น แต่ท่านก็ตั้งใจ๋ทำความดีทุกรูปแบบ ธุรกิจก๋านงานก็เจริญรุ่งเรือง บุญส่งผลหื้อไปเกิดเป๋นต๊าวสักกะเทวราช เป๋นใหญ่ในสวรรค์จั๊นดาวดึงส์ ขณะนั้นกึ๊ดว่า เอ๊ะ ลูกของเฮาเนี่ย จะอยู่อย่างใดในโลกมนุษย์ จะทำต๋ามแบบอย่างตี้บรรพบุรุษได้แป๋งหื้อก่อ จะเจริญฮอยต๋ามก่อ พญาอินทร์ ต๊าวสักกะเทวราชนี่ก็ตรวจดูโดยทิพยจักษุต๋าทิพย์ของพญาอินทร์ ก็ปบว่า โอ้ ลูกบ่าวของตั๋วเก่าเนี่ย เผาโรงทาน ขับไล่วณิพกคนขอ ตี้ป้อได้ตั้งไว้เป๋นแนวไว้อย่างอี้ สั่งหื้อคนใจ๊ไล่ยาจกวณิพกขอทาน ยึดถือทิฏฐิอันผิด นอกจากจะมีรูปร่างก๋ายขี้เหร่แล้ว ก็ยังมีจิตใจ๋ตี้บ่งดงาม เป๋นคนตระหนี่ถี่เหนียว พญาอินทร์ผู้เป๋นป้อก็ว่า โอ้ ถ้าเฮาบ่ลงไปดัดนิสัย ลูกเฮานี่ เป๋นว่าจะต้องตกมรก เสวยวิบากกรรม เพราะความตระหนี่ ผิดศีลผิดธรรมจากก๋านตี้จะดื่มสุราเป๋นอาจิณ พญาอินทร์ด้วยความฮักลูกบ่าว ก็กึ๊ดว่าเฮาจะต้องลงไปเปลี่ยนจิตเปลี่ยนใจ๋ ปรับพฤติกรรม หื้อลูกของเฮานี่หันมาเสียสละหื้อตานประพฤติธรรม ฮักษาศีล เปื้อปูตางแป๋งตางไปสู่สวรรค์หื้อจงได้ จากนั้นพญาอินทร์ก็ลงมายังโลกมนุษย์ เนรมิตตั๋วปลอมเป๋นเศรษฐีเนี่ย เป๋นเศรษฐีคนเนี่ยนะ คนตี้กิ๋นเหล้าเนี่ยนะ ไปเข้าเฝ้าพญาเจ้าเมือง พญาเจ้าเมืองก็หันว่า โอ้ เศรษฐีมาผิดเวลา ก็เลยถามว่า ต้านเศรษฐี เนี่ยหยังวันนี้เถิงมาผิดเวลา ข้าแด่มหาราชเจ้า ตี้บ้านของข้าพระบาทมีทรัพย์ 80 โกฏิ ขอพระองค์ไปขนมาเลย เอามาไว้ในท้องพระคลัง พญาเจ้าเมืองก็แปลกใจ๋ แต่พระองค์ก็ทรงฮับไว้ นะ ฮับไว้หรืออย่างใดนั้น ญาติโยม นะ สั่งก๋านอย่างใดต่อไป เรื่องราวของพญาเจ้าเมือง เรื่องราวของพญาอินทร์ตี้แถลงก๋ายป๋อม เป๋นเศรษฐีตระหนี่เนี่ย แล้วก็จะสามารถเปลี่ยนใจ๋ลูกบ่าวได้ก่อ หันว่าเฮาจะต้องไปฟังกั๋นในวันปุ๊ดเสียแล้ว เพราะหยัง เพราะเวลาหมด เออ นั่นเต๊อะ นั่นเต๊อะเนาะ โอ้ เสียดาย ก็เพราะบ่าเดี่ยวนี้ 5 โมง 51 แล้ว เหลือแถม 9 นาที เล่าไปก็ม่วนไป แล้วก็เวลามันจะเสี้ยงไป แล้วมันจะกดดัน ฉะนั้นไปฟังกั๋นต่อในวันปุ๊ดเน่อ วันปุ๊ดตี้ 24 สำหรับวันนี้ ขอหื้อญาติโยมทุกคนหมั่นสั่งสมบุญหื้อเต๋มตี้ ตื่นเจ๊ามาแป๋งก๋ายวาจาใจ๋หื้อสะอาด บ่ดีหื้อความขุ่นมัว บ่ดีหื้อความตระหนี่ บ่ดีหื้อกิเลสมาครอบงำใจ๋ เพราะความตระหนี่เป๋นศัตรู๋อันร้ายกาจ บั่นทอน นะ ความโลภบ่ฮู้จักแบ่งปั๋นเนี่ย ทำหื้อเกิดความอัตคัดขาดแคลน ความอดอยากยากจ๋นเกิดขึ้นเพราะความตระหนี่ ฉะนั้นทุกคนหื้อปฏิบัติต๋ามแนวตางบัณฑิตนักปราชญ์ ครูบาอาจ๋ารย์ตี้เปิ้นได้แนะกล่าว โดยก๋านสั่งสมบุญ ตาน ศีล ภาวนา แล้วก็เลื่อนระดับจั๊นขึ้นไปเป๋นศีล สมาธิ แล้วก็ปัญญา เฮาตังหลายจะได้เถิงพร้อมด้วยรูปสมบัติ ทรัพย์สมบัติ คุณสมบัติ เมื่อเฮามีสมบัติแล้ว เฮาก็จะได้จ้วยเหลือตั๋วเอง สงเคราะห์จาวโลก หื้อได้อยู่ร่มเย็นเป๋นสุขต่อไป นะ ญาติโยม เอาแล้วเนาะ ผ่อเวลาแล้วก็ปอสมควรแก่เวลา เหลือเวลานี้หน้อยนึ่ง ก็ประชาสัมพันธ์ข่าวสารงานบุญงานกุศล อาตมานี้ก็มีโอกาสได้ไปประชุม ปรึกษาหารืออู้จ๋าครูบาอาจ๋ารย์ ก็ตี้วัดตุ้งโป่ง เมืองปาน บ่าเดี่ยวนี้ก๋ำหนดก๋านก็ออกมาแล้ว ประชุมกั๋นแล้ว ตกลงกั๋นแล้ว อี้นะ แห้งแล้ว อู้กั๋นแห้ง อู้กั๋นแจ้งดี ญาติโยมก็เอาปฏิทินมากาง แล้วก็เอาปากก๋ามาวงเขียนไว้ตรงนั้น ว่าจะหล่อเตียนกั๋นวันตี้ 15 กรกฎาคมเน่อ 15 กรกฎาคม นับจากนี้ไปก็เกือบ 2 เดือนเนาะ เออ เผื่อเถิงต๋อนนั้นเปิ้นก็ตั้งรัฐบาลได้แล้วกะ เออ เนาะ เอ้า 15 กรกฎาคมเน่อ ญาติโยม ไปหล่อเตียนกั๋นตี้วัดตุ้งโป่ง เมืองปาน จังหวัดลำปาง นะ แล้วก็ทำบุญกับครูบาอาจ๋ารย์ แล้วก็เฮาจะไปตานกั๋น ในเขตพื้นตี้อำเภอฝาง ไปตานตี้วัดพระบาทอุดมในวันตี้ 13 สิงหา เน่อ ญาติโยมก็ไปเมืองงาย แต่ว่าพิธีเฮาจะตานต๋อนบ่าย บ่าย 2 เนี่ย ถ้าไปเมืองงายก็คนบ้านไก๋เปิ้นจะบ่ตัน ไล่หากั๋น ในวันตี้ 13 สิงหาคมเน่อ อยู่ในห้วงในช่วงของวันแม่ เฮาก็ใส่เสื้อสีฟ้าก็ได้ เสื้อสีขาวก็ได้เนาะ 12 สิงหา ถ้าสีขาวนี่ก็เหมือนดอกบัว เหมือนดอกมะลิ ใส่เสื้อสีฟ้าก็เป๋นสัญลักษณ์ของวันแม่อี้นะ เน่อ วันตี้ 13 เป๋นจาใดเถิงทำวันตี้ 13 ก็เพราะว่า เพราะว่าหยัง เพราะว่าหยังอี้ เพราะว่าวันตี้ 12 น่ะเป๋นวันเสาร์ วันเสาร์ตี้ 12 สิงหาเนี่ย เป๋นวันหยุดปกติ เฮาไปตานวันตี้ 13 เสร็จแล้วก็ 14 นั่นเปิ้นเป๋นวันหยุดชดเชย มันบ่กระทบกับหมู่ลูกหลานตี้จะไปส่งอุ๊ยส่งแม่ หยุดเถิง 3 วันกั๋นละเนาะ อันนี้ก็แจ้งเหตุผลไว้ดังนี้ ดูต่างดี หยุด พ่องก็จะลวดไปบ้าน พ่องก็ลวดปิ๊กบ้านนี่นะ ไปแอ่วเมืองฝาง เฮาไปตานเมืองฝางนี่ได้รอบตี้สองละ รอบแรกนั้นเฮาไปตานสามจุด จุดในสามวัด แม่อายหลวง พระบาทอุดม แล้วก็ป่าไม้แดง วัดพระเจ้าพรหมมหาราช โอ้ ได้ประมาณ 8 ปี๋มาแล้วเน่อ โด โอ้ 7-8 ปี๋มาแล้วลู่นี่ เฮาไปตานครั้งนั้น ไปเมืองฝางนี่รถนักตี้สุดต๋อนนั้น 185 กั๋นรถตู้ เฉพาะรถตู้นะ 185 กั๋น บ่รวมรถส่วนตั๋ว บ่รวมรถเก๋ง รถอย่างอื่นนี่บ่รวม แต่นับเฉพาะรถตู้นี่ 185 ก็หลังจากนั้นไปก็โควิดมาเนาะ ก็ย่างไป 4 ปี๋ 3 ปี๋ 4 ปี๋ ครั้งสุดท้ายนี่ไปตานกั๋นตี้ไหน จ๋ำได้ก่อ ญาติโยมจ๋ำได้ก่อ ไปตานเตียนตี้ไหนอ้อ ใผตอบได้ วันปุธเน่อ กึ๊ดจะได้ก็เอารูปเก่ามาผ่อลอ 3-4 ปี๋ตี้แล้วเนี่ย ไปตานตี้ไหนอ้อ ตานเตียนขึ้นสีขาวเฮาเนี่ย ก่อนตี้เฮาจะหยุด ย้อนหลังไปผ่อลอ 4 ปี๋ตี้แล้วน่ะ แล้วเฮาก็มาฟื้นกั๋น สถานการณ์โควิด สถานการณ์บ้านเมืองก็คลี่คลายดี เนี่ย ต๋อนนั้นนี่ เฮาจะไปตานกั๋น เปิ้นก็บ่หื้อรวมกลุ่มกั๋นนะ ใผรวมกลุ่มกั๋นเกินห้าคนนี่ มีปัญหา อันนี้เฮาก็รวมกั๋นได้อะ ก่อนตี้เฮาจะไปตาน เฮาก็หล่อเสียก่อน เตียนนี่เฮาต้องหล่อไว้นะ อันนั้นก็เจิญจวนเน่อญาติโยม ข่าวสารงานบุญอื่นๆ นั้นก็ก้อยมากล่าวมาอู้ในโอกาสต่อไป วันนี้หันว่าปอสมควรแก่เวลา รายก๋านต่อไปเปิ้นก็มารอท่านี้แล้ว ขอความสุขความสัสดี จงบังเกิดแก่ญาติโยม ป้อออกแม่ออกศรัทธา หื้อทุกท่านได้มีอายุวรรณะสุขะพละเหมือนกั๋น รายก๋านต่อไปติดต๋ามฮับฟังรายก๋านมรดกธรรมปื๊นเมือง เตสน์เตสนาธรรม นำเสนอโดยท่านพระครูสังวรศิลาภิรักษ์ วัดไซมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ สำหรับเจ๊านี้ อาตมาภาพได้นำเสนอสาระธรรมะมา ก็หันว่าปอสมควรแก่เวลา ขอนำรายก๋านจากลาป้อออกแม่ออกศรัทธาไปก่อน ปะกั๋นแถมใหม่โอกาสหน้า อายุ วัณโณ สุขัง พลัง